সুযোগ কাজে লাগাই। মজবুত অইবো, স্টাইল করে বসি না। স্যার তো এখনো আয় না। স্যার আইলে সুন্দর অইছে। আজকে স্যার খুশি অইবই। আর নতুন জয়েন্ট দিছি তো। হ্যাঁ, অইছে। স্যার এখনো আহে না কেন? ভাবি মনে হয় আটকাই ফেলাইছে স্যারের লগে। সালাম আলাইকুম স্যার। এই, এদিকে আসো। এখানে। স্যার। তুমি নতুন জয়েন করছো না? Yes sir. নাম কি তোমার? মখন মিয়া স্যার। ঠিক আছে। Yes sir. বাড়ি কই? বাড়ি স্যার খান্দানপুর। সব সময় এখানে স্ট্যান্ড বাই থাকবা। Yes sir. তোমার পায়জামা কই? এই তো স্যার। হ্যাঁ? এই তো স্যার, নতুন স্যার, নতুন স্টার্ট করছি স্যার। বুঝছেন স্যার? ঠিক আছে। Yes sir. সব সময় তো yes sir, yes sir বলবা না। No sir. ওইখানে দাঁড়াবে, যাও। কেউ আসলে আগে বলবা, ঠিক আছে? কেউ আসে যদি। Yes sir. জি, হ্যাঁ, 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 আমি তো, হ্যাঁ, আমি অফিসে চলে আসছি। না, তুমি ঘুমেছিলা, বললাম ডিস্টার্ব না দেই। হ্যাঁ, হ্যাঁ, আচ্ছা, ঠিক আছে। হ্যাঁ, হ্যাঁ, তুমি ব্রেকফাস্ট করে নিও। না, আমি অফিসেই সেরে নেবো এটা। হ্যাঁ, আচ্ছা, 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 ঠিক আছে। না, ওইটা তো পরশু দিন। হ্যাঁ, বলে রাখছি আমি, টিকিট কনফার্ম পরশু দিন। হ্যাঁ, আচ্ছা, হ্যাঁ, আমরা যাচ্ছি পরশু দিন সকাল 10টায়। হ্যাঁ, 10টার টিকিটে। আচ্ছা, আজকে মিটিং আছে আমার 3টার দিকে। হ্যাঁ, আর 3টার মিটিংয়েই ফাইনাল হয়ে যাবে এইটা, বিলের বিষয়। হ্যাঁ, হ্যাঁ, আচ্ছা, ঠিক আছে। না, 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 সমস্যা নাই। হ্যাঁ, আচ্ছা, বলে রাখো। ঠিক আছে, ওকে। আমার ফুয়ায় কইছিল, "কাঠর লগে কাঠ মিললে গুতার অফিস।" সে তো মিলি গেছে বে। এই, তো আমার ফুয়ার লগে পুলিশ দিলাইছে রে। সবাই এই মিয়া, এদিকে কই যান? নামেন এখান থেকে। কই আসছেন জানেন? কই আইছি? এখানে স্যারের অফিসে উঠে আসছেন। আমার ফুয়া কেতনর অফিসে আইছি রে। তো মিয়া, ঘোড়া। যাও, মাঠে যাও, গিয়া। এখান থেকে সরে যাও। ও ভাই হর, ও ভাই হর। বুঝলি? আর উবা দেখাই আর উবা। আমার কি দেখাবেন? আরে মিয়া। মাতে গিলা দেবে বেটা, তোরে লাঠি দিছে নি, বাপর সমান বেটারে দেখাইবার লাগি। এখানে কি নাম বললেন? এখানে এই নামের কেউ থাকে না। গেদন আমার। এ, গেদন কে? যান বুড়ো মিয়া। আবার মাতে লইয়া মারি দিমু, ইটা কিছুই বুঝি না আমি। আরে মিয়া, গেদন নামের চিনস নি বে? মেঘো মাঝে মাতাইস না বেশি আছে, লইয়া পড়ি দিমু মেঘো। চিনস নি? ইয়েস! মাই গো মাই, হারছে। হারছে আমার বেটু ভাঙ্গিয়া। অখন ইয়েস স্যার কস কিতা? হ্যাঁ, স্যার। কিতা কই দিতা? Office, sir. আর আটো লাঠি এগু দিয়া যেটা বেটাগিরি দেখাইরায়। Sorry, sir. তুমার আতো গুল্লি দিগু তাহলে মিনিটো দুগু ফালাইবা। Sorry, sir. Sorry. বাঘ নাই বেটা। হ্যাঁ, স্যার। ও তো বাদো। ইয়েস, কিতা করছিলে দেখি যাই। Yes, sir. ও, হ্যাঁ, ইয়েস, স্যার। কিতা পাওয়ার? এই কিতা করছো? Salute, sir. Salute করছো নি? জি, স্যার। মুরব্বি দেখলে সালাম করইন না নি তুমার বাপ ভাইরে? স্যার, এটা স্যার আমাদের ওগু তুমার শিষ্য, তুমার আটু খান সুজা করো। স্যার, যান। ও গেদন, জলদি আয় রে বাবা, আমারে আটকাই দিছে রে বাবা, কিতা রে? বালা আছো তুই? আয়, আয়, আমার আন্দা পাই। আমার হুয়া গু খাই দিছে রে। তুমি ইনো হঠাৎ আইলে, অফিসে আইলা দেখি। তে আমি কই আইতাম? তুমি আইতে কই আইতায় না? হ্যাঁ, কই আইতাম কিতা রে তোরে? এ, তোরে কই আইতাম কিতা বে? ফোন দিলে কয় দুঃখে ভরা বুলে তোর মন। ফোন দিলে খালি দুঃখিত, দুঃখিত কয়, আবার কয় আইয়া কইতাম। আইজ 9 বছর ধরি তোর খবর নাই, কই থাকস তুই? এ, কই থাকস তুই? আমি তো অনো থাকি। ডিম বেচিয়া, আন্ডা বেচিয়া তোরে পড়াইছি, গরুর দুধ বেচিয়া পড়াইছি। আইজ তুই আচ্ছা, ইটা বুঝছি। অখন তুমি না অফিসে আইতে, তুমি আমারে কই আইতা? অফিসে আইয়া কই আইতাম কিতা রে তোরে? বাপ আইছি কইবার কথা কও, আমার লগে কয়, কই আইলাম না কেনে? তুমি ইনো আস্তে মাতরায় না। আস্তে মাততাম কিতা? আমি হারাম খাই নি আস্তে মাততাম? তুমি ইনো অফিসো আইছো। আমি কইরাম নি বাথরুমি গান, আমি দেখলাম তো অফিস। ইনো সোসাইটি আছে আমার। সুসু কিতা রে? আমার লগে সুসু কিতা? সুসু কিতা? আরে কইরাম আমার সমাজ আছে না ইনোর মধ্যে। আমি সমাজো বাস করি না নি? ও চেয়ারম্যানে কইছইন খাড়াই যাও, আমি কইছি না তুমি খাড়াও। আমারে হে সুসু সুসু হিকায়। তুমি ইনো আস্তে মাতো। আমার কাছে আস্তে মাততাম, বইবার কথা কও বে বাপ রে। বাপ আইছি সালাম কও, দেখো কয়, হে খালি সুসু সুসু হুকার আর আমার ওটাও নাই। তুমি বও, বও। তুমি ইটা কিতা লই আইছো এর মধ্যে? কিতা লই আইছি? দেখাই, আমি বা দেখাই। ওই তো কত আনছি। তোর খালায় দিছইন উটকি আছে। আচ্ছা, এই নদে ভাই করে না রে বা। কইবা করতাম। বাসাত গিয়া ভাই। মায়া ভালোবাসা কুনটা বুঝে না, খরখরতার খরখরতা অখন। ওই দেখ তোর খালা, হুটকির আচার দিছইন রে। আর ও তোর গুয়াইয়ে দিছইন কিতা মখা মাছর বিরান। আর ও তোর মায়ে বুঝ কালা মুরগির এন্ডা দিছইন আটটা খাইস, তো বুঝ যাইব শরীর থাকি। আর ওই যে গরুর দুধ, ওই যে তোর নানায়, তোর মুসলমানি সময় গাই বেচিয়া দিছলা। ও গুকি রে আনছি। ওটা খাই। তুমি ইনো না। এই তো, খালি দুচু মুচু করে চুরর লাগান লাগে, যেমন পয়সা, আমি তা, এ আমার কাছে টেকা পায়। এই দুচু মুচু করছ কেনে? তুমি ইনো ইলা আইলা কেনে? তুমি আমারে কই আইতায় না? আবার কই আইতাম? এ কই আইতাম কেনে রে তোরে? তুমি আইছো ঠিক আছে, এখন কইয়া আমার তো দরকার ছিল না, তো আমার অফিসর মধ্যে আইলে তুমি খেয়ে আর না, এটা তো মানুষে কিতা কইবো আমারে? দেখো, মাতে গিলা দেখো, বাপর লগে এর লাগি তো, অখন দেখছো নি বৈশাখ মাসো ডাক পারছে গিলা। এগুর লগে ডাক সাতটা ফিরি, চের চের ইয়া খালি ডাকে। শীতর সময় অখন আসমানে ডাকে। ও ওটা গজবে খালি। বাপর লগে ব্যবহার করে গিলা দেখো। কোন ডাকো তুই পড়বে বুঝু পাইতে না। তুমি অফিসো আইছো, ঠিক আছে? আবার কয় অফিসো আইছি। ওই হুনলাম, তুই বুলে মা বাপরে না বাড়াইয়া, না জিগাইয়া কাম বাড়াইছে হাসানি। এ বইতল কুকিয়ে ভেতরে ফুরি দিলাইছে। ইনো মাতো না, বাসাত গিয়া মাতো। আমি তোরা ইনো সেটাইয়া যাইমু। আমার ফুয়ারে আমি শাসন করমু, কুনু অফিসার নাই, ডিসি এসপি নাই, আমি জবো করি যাইমু। না রে বা, তুমি বাসাত আবার কয় বাসাত, হাসানি, তুই কাম বাড়াইছিস মা বাপরে না কইয়া। আরে, বাসাত গিয়া মাতো। তে মুরতে কয় কিতাবে, কুকিয়ে বে মা বাপ না দেখিয়া ফুরি দিলাইছে। দেখি যাই তোর বউর ছবি দেখি। বউর নাম কিতা? বিউটি। কিতা? সুইটি। কিতা? ও, নাম হুনি আমার কানে দি আমার নাবার কই দিবে এখন। সুইটি। বউর নাম বুলে ছুটি গেছে। ও, মানষে বউর নাম রাখে আম্বিয়া রে। ছুটি গেছে না, সুইটি। নাম রাখছে বউ ছুটি গেছে না, জানি দেখতে গিলা ইবা জান বউ। দেখি যাই তোর বউ দেখতে গিলা। বাসাত গিয়া দেখবা। দেখাইতে কইছি। তে খালি কত মতো করে কেনে? লাগের আমারে দেখিয়া গামের। দেখি তোর বউ। ওই দেখো। ও ভাই, ও ভাই, বউ নি তোমার বউ, ও বউ। ইলা করি দিছে কেনে রে? এগু স্টাইল করে ছবি তুলছে। ও স্টাইল নেই না কেনে? আমরা তো ফুরি বাতি দি ছবি উঠে, ওলা উঠে উঠে না, ই ও বাবু। ইলা করি দিছে কেনে? ও গুলি বে ফেরাউনর বাচ্চা লাগে রে ঘুরে। ফাটা কাফিরর ফাটা কাফির। তুমি মা বাপ না দেখিয়া বউ, নাম রাখছে জুটি গেছে, হেও জুটাই। তুমি আমি কইরাম রে ভাই, ইলা মাতিও না, আস্তে আস্তে মাতো। আবার কয় আস্তে মাততাম, তোর মায়ে কইছিলা তোর লগে মাততাম। আমি ইনো মাততাম না। দেখো, মাততে গেলে রে। তুমি আমি মাততাম না, তুমি বাসাত গিয়া মাতো বারবার। চড়াইলিমু, চড়াইলিমু লো কইলাম। খেদাইয়া যাইমু, আমারে চিনোস নি? আরে, বুবা। ফোন যার বে, ও ভাই চা, ও ভাই চা, খালি কিতা করে, খালি কিবা করে। আমার কাম আছে। তো অনো মোবাইলে কি ভাঙিলিমু নো মোবাইল ভাই? হ্যালো! ওকে। বউ, বউ। এগুলো তুই। রেশমা, তুই কই? ফুরকির পর, দিন দুপুরি বেলা গেছে কি ফুরকির পর, উঠি যা, উঠ, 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 মারি দিছি না, উঠি যা, উঠি যা, উঠি যা, মারিছি, মারিছি, মারি দি, মারি, মারি দি, মারি, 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 আয়, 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 ওই আয়। দিদিন না 60 টেকা দি তাবিজ আনছি, মোল্লার কাছে নাই গেছে। দেখে উঠে ভাঙি, ও মারি দিছি, মারি দিছি, আয়, আইও, আইও, বালাই, বালাই, আইও, বালাই, আইও। তুমি সব তো ভাঙি লিবে তো, বউ নাই না। ওই দেখ উঠে নাই বউ, আবার হয় হাত ধরে। আমি ফালাই দিমু তোরে। তুমি অফিসের বাইরে নয়, দে মা, বই দে, বইয়ে মারতে। ধর দে, তোর মার কাছে নিয়ে মোবাইল দে। তোর মা কই? গরুর ডিট গাড়া ডুলানি। জলদি কর, এই তো কইলাম। যার, তোর বইন রেশমা। তুমি সবটা তো ভাঙিলি রে। ভাঙরাম কই? ওরে ফালাই দিলে সবটা। তোমার ইটা তো ফসে নেতে। তাই টেকা দি ফস জিনিস লইছেন তো আমার। তে তুমি বইয়া মাতে, তুমি ফালাই নাই না। আমার দাদায় বানাইয়া গেছলা খাট চাইর খান। আস্তা গাউর লগে মাইর করছি, এর বাদেও খাট ভাঙছে না। লইয়া যা, তোর বইন সেভেন উঠছে রেশমা। আর আমি কিতা করতাম? ও না। কিতা করতাম? তুমি তো আমারে গোসা দিলাইছো। আমি খাওয়াইয়া পড়াই দিয়া, তাই নয়, কুকু মাররা আরো গুলো দে। এই! ও কথা জানো, আমি না টাউনে আইছি। সরকারে আমার ফুয়ার লগে পুলিশ দিলাইছে। আমারে দেখিয়া কইয়ে, আমারে ধরো মে। এই, এই, বাইরে যাও, বাইরে যাও। ওই, ওই। কে সুন্দর এর ট্রেনে মাঝে আমি হামাইছিলাম, আস্তা পেটে মুড়া মারছে। বাথরুমো গিয়া বইছি, আর কেউ কয়, "ওয়েলকাম।" আমি কইলাম, "আমার শেষ নাই রে, কুনু বেটা নাই বা কথা।" ওই, ওই। আইয়া দেখি আমার সিটো ফুরিয়ে ঘুমনো। আমারে কয়, "ইস্কুস কুস।" কইলাম, "হবায় হর।" ওই, বাদে কয়, "সরি চাচা," কইয়া না গেল কিন্তু। আমার যদি চিন্তা করলাম, গাউ দোলা ফুরিয়ে গইলা, আস্তা গাউ দৌড়াইয়া লইয়া গেলাম। বালা মানষর ফুরিন্তে ছাত্তি দিও না, না, দৈন্যনি। ওলা বুলে আটে, ইটা কোন তোর আসামি? বইয়া আটো তুমি। মারে দেখাই রাখবে। দেখরা নি তাই? আরুয়ার আরুয়া বলো দে ভাই, বইয়া আটকা। ছুটি গেছে। বইয়া মাততায় কইতাম আসলা, তুমি জেলা শুরু করছো, তার মধ্যে আমার মুখে দিয়ে মাত হয়ে গেছে। ছুটি গেছে রে, বিয়া করিয়া হেও ছুটাই। ওই আরো অতটা দেখছি। ওই ট্রেন থাকি নামিয়া একটা গান হুনছি, "হামকো প্যার হে দিল তো ঝুমুর ঝুমুর।" ওই যে বাজার থাকি আইতে হুনছিলাম। ওই, ওই, ফারুক খান, ফারুক খান। ওই, মাতরানি তার লগে। আমি এখন মাততাম না। তার অফিসো কম্পুম ডুম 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 আছে। কম্পিউটার। ও একটা কিতা কইছে বাড়ি। ও এরে চেয়ার আছে, চাক্কা লাগাই, এ হলো রে, চেয়ারে হলো রে। মাত, মাত। ও মোবাইল কানো গো? মোবাইল ধরছে। আমি, তুমি হরতে, আমার মায় পাও, কানে কানে কম মনে জানোস না নি? তা আমার কান বন্ধ হচ্ছে না। কানে কম মনে হয়। তা আমার কান বন্ধ হচ্ছে না। তোর মার বাউ কান খাল করছে কে? তুমি আর কি? রাইত খালি ঘুমো কইছি, দেশো লই গু দেহ, তান বাউ কান কে? আমার দুষ নি। ওর আমরা তাম না। মাতে, মোবাইল কানো গো? ধরছে ভাই, আমার আচ্ছা, তুমি আবার ছাড়ো, তোমার মাত থাকলে মাতিলাও। জুরে, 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 জুরে মাত, জুরে মাত। এর মাঝে মুছো রাখি দিছে। তাও নকল তিন শয়তান নকল, দাড়ি রাখইন না, খালি ও ভাই দিয়া গুয়াই, বান্দরর গুয়াই। আচ্ছা, মাততে দাও আমারে। আচ্ছা, মোবাইল মাত। মাতরাম। ওই, ও তাই কিতা শুরু করছে, দেখছো নি, ও না ইয়া। আচ্ছা, মাতিলা, মাতিলা। মাতিলা। ভুলি গেছি বে, তোর চোখ চাইয়া, চোখে দি চাইয়া। চোখ দুইটা আমরার বংশরও ধরিলে নাই, গুল তার গুল। তাই ও নয়, কিতা শুরু করছে না অফিসো? চিল্লাচিল্লি শুরু করছে। ওরে তোমার মা, তার বউর নাম বলে ছুটি গেছে। শেষ করো মাত তোমার। না, না, আমি পারতাম নায়। অউ কয়দিন আগে নু টেকা পাঠাইলাম। রেশমা, না, আমি টেকা পাঠাইতে পারতাম না। ওই তো মার লগে মাতের কিলা। এর লাগি তো বে বাস মারিয়া হকলদিন মরো। রেশমা আমার 7 উঠছে, আমি কিতা করতাম তে? অউ কয়দিন আগে জামা বানাইলো স্কুলর। না, পারতাম না, আমার টেকা। ওকে তোর মা, ওই যে দুধ দিছলা, দুধ এক ফুটি খাইলিছি। বেইমানি মারতাম, মানে, জুরা পেটো ঢুক ধর দিলে খাইলিছি। না। মার লগে ভালো করি মাত, মারে সালাম দেস না কেনে, সালাম দেস না কেনে? মার লগে মাতের কিলা দে? না, তুমি মাতো, আমি মাততে পারতাম না। বাবা ফাহিম। মাত। ফাহিম, আমার গেস্ট আইছইন, তুমি রাখো ওটা। ফাহিম। গেস্ট আইছইন, ও রাখো। ওকে, তোর মা গেস্ট আইছে বুলে। কিতাবে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রাখি। এই থাক। তোমার গো। কি অবস্থা? ভালো আছো? এই তো বাবা, বসো। ও দেখো বে। বাপরে সালাম বলা নেই, এটা কি বুলে? কি অবস্থা বলো তো? এই তো বাবা, একটু বসো। এই। কে আসছে? ও আমার পকেট তো, আমার তো সিলাই বেশি রে। ও, কামাই, কামাই যে। ও ভাই, ও ভাই। মুরব্বি। ইতে, ইতে। এই আমার আব্বু। কিতা? আব্বু। ওই তো ভাই। বাপ রে, তুমি বাপ কইলা না, ওই বলে তার আব্বু। আমার এটাও নিয়ে খেত কুটি করে রে। আব্বু, এই প্রজেক্টটা আর কি, একটু দেখেন। বাপ রে বাপ, কয় না, যে সুন্দর টুটর বাজে কান দিয়ে উব্বু। তুমি আসতে পারবো। ওই, এই তোমার উব্বু নি, তে তো আমার বিয়াই কুলাকুলি, না, না, না। কুলাকুলি করতাম না নিবে। এই মুরব্বি দেখতেছি। বাবা, যাও। কত না, আব্বু, এই প্রজেক্টটা দেখেন একটু। এই মুরব্বি কে? মুরব্বি? ওই বাড়িতে অনেকদিন যাই না তো, এই জন্য একটু চাচাকে দিয়ে পাঠাইছে আর কি। ও, আচ্ছা, আমি তো আচ্ছা। চাচা নি। এই একটু সরো, একটু সরো, এটা দেখতে, নিজের বাপরে বেশি বাবা, একটু দেখেন এইটা। ঠিক আছে, তোমার চিনছে নি আমারে? এই আগে কিতা করছিলে দেখি। জি, আব্বু। তোমার এই প্রজেক্টটাতে তো দেখতেছি। এই কি সুন্দর। এটাতে কত? 2 কোটি না? হ্যাঁ, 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 2 কোটি টাকা লাভ। এটা কি দেখছো? আচ্ছা, ও ভাই, ঠিক আছে। আরে, আমি তোমার কাছে ঋণী বসে, তোমার উব্বুর সামনে। একটু সময় দেবো, আব্বা। উব্বুর সামনে তার ইজ্জত ফেয়া করে কই আচ্ছা, এই আব্বু, দেখেন একটু প্রজেক্টটা। আচ্ছা, এই প্রজেক্টটাতে তো তোমার কাজটা একটু ভালো হওয়া দরকার ছিল, দেখো। ও ভাই, যাও, মানছে দাড়িত রং দে, হে মুছে মুছে রং মারি দিতে। কার্ফু মাছ দেখছেন নি? কার্ফু মাছ, ও বাজি লাল থাকে। এটা তো এখানে, এই ফাহিম, দেখো, এখানে তো তোমার 8 কোটি টাকা থাকার কথা ছিল। জি, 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 বাবা। এখানে 7 আছে। আচ্ছা, তো একটু ভালো করে কাজ করো। জি। এগুলোতে আমাদের, এই প্রজেক্টগুলোতে আমাদের লস হওয়া যাবে না, বুঝতে পারছো? আমার হুয়া মেসি বানাইয়া দিছি আমি, আর গোল দিরা তাই। আচ্ছা, বাবা, বাবা, আপনি কি খাবেন বলেন? না, খাইতে হবে না, আমি যাচ্ছিলাম এদিক দিয়ে, ভাবলাম দেখা করে যাই তোমার সাথে। মানছে ইটা দেখলে আমি মাধ্যমে তোমার কুকুর লাগে মাত্রা এখানে। বাপরে বাপ, আচ্ছা। যা, যা, তোমার যা আছে নি, ওরি। আচ্ছা। আচ্ছা, শোনো, এইটা তোমার সুইটির আম্মু বলছে তোমার সাথে একটু কথা বলতে। আমি ফোন দেই। হ্যাঁ, সমস্যা নেই। আই দেখতাম সুইটির মায় মাতইন কিলা। না, আমি ফোন দেই, বাবা। না, ঠিক আছে, মানুষে সমস্যা নেই। ইটা দেখিয়া কোন কষ্টে কান্দে, আমার হাসি উঠে। হ্যাঁ, হ্যালো, সুইটি আম্মু। আচ্ছা, ওই তোমার জামাইর সাথে একটু কথা বলো। ঠিক আছে, নাও। জি, আসসালামু আলাইকুম আম্মু। জি, জি আম্মু। আমার জানে কথা টুটে উঠে গেলে এই তো। আমার জানে কথা, খালি বেদইল, খালি কই দিতাম। বেদইল দিলইনি, বেদইল যে খালা বে। জি, জি আম্মু, হ্যাঁ, আসলে আমি ওই ওয়াল্লাহ, আমারে ওটা দেখাইবার লাগি। আমার হাড় অত শক্ত নি। না, ওই আমি সেদিন গেছিলাম যে বাসায়, হ্যাঁ, ওই যে, হ্যাঁ, হ্যাঁ, ওই যে শাড়ি পাঠাইছিলাম। না, আসলে ওই বেশি দাম ছিল না তো, এই যে তিনটা পাঠাইছি, হ্যাঁ, একটা 22,000, হ্যাঁ, একটা শাড়ি। জি, জি, জি। ওটা টেকা দি বলদ লওয়া যাইবো, বেটিরে লেইস কিতা লইয়া দে। হ্যাঁ, আরেকটা 16,000, জি। না, ও, হ্যাঁ, ওইটা 7,000, বেশি না। জি, জি, জি। আর টাকা পয়সা ছিল না তো, এই জন্য দিতে পারিনি। অত খুশি লাগে, তাই কার লগে যে মাতরা তার ছুটি গেছে রে মা উম্মু। আমার উম্মু কেউ জানে এবার কোনটা দিয়া পারি দিতে আমার আল্লাহ উড়িবার টাইম দিতাম না। ও, না, ওই যে 7,000 টাকা, হ্যাঁ, ওইটা ওই যে কাজের মেয়ের জন্য আর কি। ও ভাই গো ভাই, কাজের মেয়ের লাগি 7,000। তান বইনে যে ভাইসাব ভাইসাব ডাকে, তান কানে দিয়া মাই। ইতার কানে দিয়া আল্লাহ বড়ুয়া বাস লাল করিয়া রাখবা। জি, জি। আচ্ছা আম্মু, আপনার গলাটা ভাঙা ভাঙা লাগতেছে, অসুস্থ নাকি আম্মু? পেটে তার মার গলা বায় খের হামাইছে। ও, জি, আমি গাড়ি নিয়ে আসতেছি, ডাক্তারের কাছে নিয়ে যাবো আজকে। ওই তো ভাই, তোমার আম্মার লাগি তুমি ট্রেন এখান লইলাও। পো করিয়া যাইবা আর আইবা। না, না, আপনাকে ডাক্তারের কাছে যেতেই হবে। ডাক্তারে গো লইলা উসমানী থেকে আসবো, দেখি শ্বাস ছাড়ুন, জিভরা বের করুন। আরো বেশি কথা দেখবায়, বেটি সুস্থ, জিভরা উভরা সবটা দেখাইবে ডাক্তার আইলে। জি, জি, না, আমি আসার সময় কিছু ফল ফ্রুট নিয়ে আসবো, জি। ভাই তো ভাই, বলো খাওয়াইতা বুড়া বেটি। তোমার আম্মার হিটানো থাকে, হিটান বুঝে নি? ও অনো বিছনার বালিশে আছে, দেখবা, "উম্মু, কি খাবেন? আপেল, আঙ্গুর?" আমি যদি তোমারে কোনোদিন দেখি, জিয়া দিয়ে একবারই দিমু, দুইজন শেষ। জি, জি। আপেলর গাছ এগু তোমার মার উঠানো রইলা। উঠান আছে নি? উঠানো তো নাই, ডেরামো তাইন তাইন কয় ফলর গাছ রইল। কয় ফলর গাছে অন থাকি বইয়া চায়, হে কোন দিন ধরতো আর মরতো। কয় ফলর গাছেও বাঁচতো চায় না টাউনো। জি, জি। হ্যাঁ, না, আমি আসবো অবশ্যই। হ্যাঁ, জি, আম্মু। জি। আচ্ছা, আব্বুর সাথে কথা বলেন। ও মাত্রা কার এই, আসো। আচ্ছা, হ্যাঁ, ঠিক আছে, কি বলে? হ্যাঁ, এখন রাখি, আমি আসতেছি, এসে কথা বলবো। হ্যাঁ, ঠিক আছে। আব্বু কি খাবেন, ঠান্ডা না গরম? না, আজকে কিছু খাবো না, থাকো। আর আমার একটা আপনি খান। তোমার আব্বার না, জরুরি কাজ আছে, আর কলা গাছের ভিতরে একটা জির মিলে না নি? আব্বু, একটা জিনিস দেখা হচ্ছে না। বলো। হ্যাঁ, বলো। ইগে কিতা খায় আল্লায়ও জানইন। বুড়া বয়সে ফিনছে জিন্সর প্যান্ট, কোন দিন বাজিয়া মরবো আল্লায় ভালা করি জানইন। মরবে রে শয়তান, মরবার আগে। এই, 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 কোক নিয়ে আসো, তোমার ওরে মাতাই একবার, সিলেটি ভাষা তো বুঝতে না। ও মনা, দিন যার নি বালা। আল্লাহ, আল্লাহ, বাচ্চা। মানে, ভালো আছেন কিনা? হ্যাঁ, হ্যাঁ, জি, জি, ওই দেখিস, তুই তো মনে করছস তোর বাপ হারুয়া। ওই দেখিস, তানরে সান্দু বানাই দিলা। কেমন আছো গরু? হ্যাঁ, হ্যাঁ, জি, I am fine. কি অবস্থা? আপনি ভালো আছেন? ও, সে জিনিস আমারও বলতা। আমার হুয়া খাইয়া মনে কররায় নি তুমি বড়, ভালো আছেন? ইয়া, ইয়া। ভালো। আপনি কেমন আছেন? গাঁওত একদিন দাওয়াত, আপনাকে দৌড়াতে দৌড়াতে পেট পেতা চিল্লা দিয়ে। উনি কি বলছেন এসব? না, বলছি যে গ্রামে দাওয়াত দিচ্ছে আর কি, যাওয়ার জন্য। ও, আচ্ছা, আচ্ছা, হ্যাঁ। তোমাকে আইনের মধ্যে ফেলে ছেদাবো। মানে কি এটা? মানে ওই যে ধানের আইল, ওইদিকে হাঁটলে খুব ভালো বাতাস লাগবে আর কি। আসলেই, আসলে অনেক ধানের আইল আছে না, আইলের মধ্যে ওই যে বড় বড় লুয়া আছে, ওটা রাখবো আর আমাদের। কি বলতেছেন? না, মানে ওই যে হাঁটার জন্য কোনো সমস্যা হবে না, এই জন্য স্টিলের কি দিবে আর কি, ওইটা ও, আচ্ছা, আচ্ছা, অনেক ভালো, অনেক ভালো। হ্যাঁ, যাবো, সমস্যা নেই, আপনাদের গ্রাম ওই, যাবো। গেলে ওয়াল হাতরা লাগাই মুখ বুঝাই করিয়া। তাই যাইবা। না, মানে ওই যে গেলে ওই যে চালে আলকাতরা রং দিবে আর কি, এটা বলতেছিলাম। ও, আচ্ছা, আচ্ছা। এত কিছু করতে হবে না, সমস্যা নাই। আইল দেওয়া আছে নি বাড়ি কেন? আইল দেওয়া আছে নি? তোমার বাড়ি, হউর বাড়ি আইল দেওয়া আছে নি? তোমার হউরর মুছও লাগাই দিলাম না, আইল দেওয়া, আইল দেওয়া। হউরর মুছ কাটলা হলে। আচ্ছা, বাবা কি খাবেন, গরম না ঠান্ডা? না, আজকে কিছু খাবো না, সমস্যা নাই। কফি খান। এই, কফি। ঠিক আছে রে, বড় করলা কিতা দি? চুল অবন্ত নাই, গলতে নিতে পারো নি, হারামির বাচ্চা। কি, আপনি কি বলছেন? জি, জি, আমার লাগি ভিক্ষা চান। কফি খাবেন? না, আজকে কিছু খাবো না, আমি আসলে ওখানে দরকার আছে, জরুরি কাজ, চলে যাচ্ছি আমি, হ্যাঁ। না, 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 বাবা মাত্র গেল, একটু আর এই প্রজেক্টটা ভালো করে দেখবা, ঠিক আছে? তোমার রে, আমার ফুয়ারে মেসি বানাইয়া দিছি আমি, সটাইরাম, গোল আপনার। কি বলতেছেন, মেসি? না, মেসির খেলা খুব ভালো, এটা খুব ভালো লাগে, ওই। তোমারে গোলকির ভালো তো ইয়া, বারো তো ইয়া, লুয়ার বল বানাইয়া খালি তোমার মুখো। কি বলছে? না, না, না। মেসি লোহার বল দিয়ে খেলে না তো। না, মানে ভালো পারে, যদি বল দেওয়া হইতো লোহার, তারপরে পারতো আর কি। আর আমার তার মা, যে জল্লা, তোমার সুইটির মারে এক টিপায় মারি দিল। কি বলতেছেন? বুঝলাম না। না, এই কি বলতেছে আমি বুঝি না এটা, সরি। যাইবার, যাবেন। I love you. I love you. Wow. ওই, ইখান বুঝে বুড়ার বুড়া। শয়তানের বাচ্চা, ইখান বুঝে। আমার হুয়ারে তোমার হুরিয়ে বুবু মারতে। তারপরে শিক্ষিত আছে বোধ হয়। হ্যাঁ, হ্যাঁ। শিক্ষিতর মানে ওকে আমাইয়া ওকে বারইছি। আচ্ছা, চাচা, তাইলে আমার বিয়াই বিয়াইনকে হাই দিয়েন। তোমারে আল্লাহ যদি কবুল করেন, একদিন ভাই আছে যাইতাম। কেমন আছেন? যাবেন? হাই দিয়েন, হ্যাঁ? এই ভাগ্য ভাই, জানে কর পাল্লা মারি ফেলাইতাম। ঠিক আছে, আপনি বাবা কিছু খেয়ে গেলেন না আসলে? না, ঠিক আছে, আরেকদিন কোনো সময় অফিসে। আচ্ছা, ঠিক আছে, সমস্যা নাই, যাই হোক। ওকে। না বাবা, কিরকম লাগতেছে আসলে? না, না। চলে যাই রে নি। চাচা, হ্যাঁ, ঠিক আছে। আল্লাহ রে বাবা, উস্তা খাওয়াইয়া আপনারে কত ফালাইয়া মারু দেই। ঠিক আছে চাচা, ভালো থাকবেন। হ্যাঁ, অনেক খুশি হয়েছি, অনেক খুশি হয়েছি। ঠিক আছে, যাউক্কা, যাউক্কা, দোয়া করবা। তান উব্বু গেছইন গিয়া চুম খাওয়াই লিছি। তাইন মনে করছইন মায়া করছি। দূর বেবাটর বেবা। ওই। এই, এত সময় লাগলো তোমার আসতে? অনো কবির কুকুর। কবির কুকুর। ও, আইয়া দেখতাম। কি জমজমর গন্ধ ভেতরের ভেতর, হ্যাঁ? এরে, এরে, ও দরজাত নানি লুয়া মারিয়া যায়, দিবা আওয়াজ অইলে মনে করবে বাবা ফুয়ার ভালোবাসা হয়। লুয়া মারিয়া যাইও। বাপরে বাপ, না ঘুরে খায়। সুয়াই কুমার, সুয়াই কুমার, সুয়াই কুমার, সুয়াই কুমার, সুয়াই কুমার। আব্বা, তোমারে আমি অইলে কইছি অফিসে যাইতা। আমার হলতা দিলা, তোমার কিচ্ছু লাগতো না। ফাটা কাফিরের ফাটা কাফির। কি সুন্দর মুছে মুছে মারে খায়, উম্মু, আপেল, আপেল আলা, আপেল আলা, আপেল আলা, আপেল আলা। বউর নাম তোমারে আমি তুমি যাইও না, আব্বা। আমার আব্বা, চাচা কেন কইবে চাচা? আমি তো কইছিলাম বাদে নি দুলাভাই কইবে। তুমি যাইও না, আব্বা, আব্বা বাসাত যাইবা এখন। তোমার ওপরে দেখাত নি। তুই কইবো, "কে এসেছে? কে এসেছে?" কইয়া আমারে কই ফালাইবো। আমারই অজু ছুটা নিক নাই আমি রে বাবা, রে বাবা। যাইরাম। আব্বা, আব্বা যাইও না। আবার, আবার। এ, জুরে মারিছি, ওটার পরে তো আমার ফুয়া।